ใบมันกินบ่เป็นบ่นี่ หักเอาแต่ยอดมัน ใบมันก็ดวกกันแซ่บอยู่ กัดดอกก็กินดอกมันนั่นน่ะ ทั้งงัวทั้งควายอยู่พี่น้องเอ้ย ผมเนี่ย เช้ามาหากินเฟืองกินหญ้าเนาะ โอ้ บรรยากาศตอนเช้าๆ อยู่นาพี่น้องเอ้ย ตื่นแล้วก็เมือ เมือแล้วก็มา เพราะว่าเฮาเฮ็ดเวียกเฮ็ดงานสวนมันอยู่พุ้นพี่น้องเอ้ย เที่ยวไปเที่ยวมา เนาะ มื้อนี้กะ ตื่นเช้ามากะเกือไก่พี่น้องเอ้ย เกือไก่ เกือไก่น้อย ไก่น้อย ไก่ใหญ่เนาะ โอ้ เตะกันเลยผู้ แม่หนึ่งพี่น้องเอ้ย แม่หนึ่ง ไก่น้อยก็เริ่มหลายแล้ว เอา กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้อง เอฟซี เบิดทุกท่านทุกคนเนาะ ยินดีต้อนรับเข้าสู่ช่องยูทูบบ่าวบุญเผยแชนแนลอีกแล้วพี่น้องเอ้ยเนาะ มื้อนี้พบพ้อกันมื้อนี้ก็ตอนเช้าอยู่นาพี่น้องเอ้ย เกือไก่เนาะ แล้วก็อีกเมือบ้านเนาะ เมือไปสวนมันคือเก่าพี่น้องเอ้ย เมื่อวานนี่ปั่นได้สามลาน มื้อนี้ให้มันได้สี่ลาน อีกลานหนึ่งเนาะ ไปปั่นมันคือเก่าพี่น้องเอ้ย หูบักนาวพี่น้อง เหลืองฮู้เฮืออยู่น่ะ สุกบ่เลย โอ้ เบิ่งนำกันพี่น้องเอ้ย สุกบ่แล้วพี่น้องเอ้ย บักนาวนี่ นี่ ให้ทางแม่รุ่นเพิ่นปิดมื้อไว้ตู้เย็นก่อน อ๋อ หมากใหญ่แท้นี่ โอ้ โธ่ ต้นคือสีเหลืองๆ เบิ่งเอาน้ำหดก่อน ปั่นมันก่อนพี่น้องเอ้ยเนาะ มื้ออื่นพุ้นแหละสิขึ้นไปหดน้ำหมากพร้าวของม่วงก่อน ดึงนาเทิงมึงก่อน เออ ลกเกือบเป็นหลาย ยังหลายอยู่บักนาวนี่ ไปเนาะ เขาเบิ่งสวนผักสวนหมากแตงเฮาก่อนบัดนี้ เป็นหมากเลยบ่ดีได้ มื้อนี้มากับแม่อรุณเพิ่นเนาะ เพราะว่าลูกชายลูกสาวนอนอยู่เฮือน ลูกสาวบ่มานำ เพราะว่ามาค่ำเมื่อคืนนี่ มาค่ำเลยพี่น้องเอ้ย เป็นหวัดสองสามมื้อแล้ว ของบ่าวเผยก็ได้ ครับ อ๋อ ม่วงก็บ่จับซ้ำพี่น้องเอ้ยนี่ เนาะ เป็นดอกหลายอยู่แต่ว่าบ่จับพี่น้องเอ้ย หล่นเบิดเลย เหี่ยวเบิดเลย อึ๊บ เอ้ย เอา เดี๋ยวกลับกล้องก่อนพี่น้องเอ้ย เอา ผักกาด โอ้ ให้ทางแม่รุ่นเพิ่นเด็ดเมือดวกก่อนมื้อนี้ เฮ้ย ลงมาเด็ดผักเมือดวกนี่ เบิ่งหมากแตงก่อนพี่น้องเอ้ย โอ้ แตงกำลังใส่ดอก เป็นหมากแล้วก็มีนี่ หมากน้อยนี่ โอ้ แหนงเพิ่นเนาะ อ๋อ หมากแตงนี่ หมากแตงตำมอต้อ เป็นข้อคู่ตาเด้อนี่ เป็นหมากคู่ข้อเด้อนี่ พริกคุมนี่ต้องจ้งไหม พริกคุมนี่ นี่บ่ได้ฮอดบ่มื้อนี้ ยังอยู่เนาะ ฮะ คือบ่ขึ้นข้างอันนี้ โอ้ บักแตงนี่คักเด้อ บักแตงตำมอต้อเป็นข้อคู่ตาได้นี่ มุงดินเฮ้ย มุงดินขึ้นตึกขอนี่นี่ ต้องเอาซอขีดมาใส่ได้นี่ ซื้อซอขีดมา ยาวๆ นี่ยังบ่เอาข้างมาซักอยู่ มามื้ออื่นก่อน เออ แล้วคักเด้อแตงนี่ แตงเนี่ยของคักมันเป็นข้อคู่ตาได้ หมากดกเด้นี่ จับเครือมันขึ้นนำอันนี้ เออ ให้มันขึ้น โอ้ กำลังใส่หมากพี่น้องเอ้ย เนาะ เออ แต่ตัวนี้คนละพันธุ์นะเฮ้ย เบิ่งนี่เฮ้ย เนาะ อันนี้ ว่าแต่ว่าห่างว่ะ ตัวนี้เรื่องตัวนี้ แปลงนี่เนี่ยหมาก พอออกเลยพี่น้อง โรงเรียนเนี่ย มาหยอดมาแหยดนี่บ่ หมากแตงเฮาซื้อนะ ซื้อเป็นซองนะ มันบ่อยากออก บ่ หมากแตงบ่ได้ซื้ออันนี้นะ ฮะ มาเอาในหมากแตงขาวมาปลูก อันบ่ พุ้นแตงซื้อ เออ แตงซื้อก็ออกคักอยู่เนาะ เบิดฮุดนี่ซื้อมาอีกซอง สองซอง ข้อยสิปลูกเองบาด สองซองนี่ สบายดีก่อน สบายดี ด่าบ่ทันช่วยอยู่ เออ ผักกระเทียมคือใบน้อยแท้นี่ ผักหอมบ่ ไปลกมาใส่แจ่วใส่จุบ่ ฮะ ผักหญ้านี่บ่ได้เอามาใส่แจ่วใส่จุบ่นี่ ผักบัวคืองามแท้นี่ โอ้ พี่น้องเอ้ย โอ้ นี่คือหนานผักบัว ซอยมาใส่แจ่วเลยเฮ้ย ใส่แกงเฮ็ดหยังในใบ อันน่ะซอยเอาในใบมันนี่ ไปให้กินอยู่หน้าดง ไปซื้ออันน่ะไก่ โครงไก่ไปแกง เอาผักเด็ดแล้วเอาผักอ่ะ มื้อลวกข่อยสิลวกจ้ำแจ่วนี่ ของอย่างนี่ เอา นี่ มาจ้ำแจ่วกิน ลวกจ้ำแจ่วแซ่บอยู่ได้มื้อน่ะ กินผัก โอ้ย มีวิตามินคือหยังนี่ เนี่ย มื้ออื่นซักข้างให้มันเต็มตัวนี้ มื้ออื่นหดซักข้างเลย หดน้ำพร้อมมื้ออื่น ว่าหดยังชุ่มอยู่เด้อพี่น้อง หดมื้อซืนนั่นเนาะ ป๊าด พี่น้องเอ้ย โพดโพนี่ ฮังหมูแดงนี่นะนี่ ฮะ ป๊าด โอ้ เฮ้ย มีไข่แล้วจักเฮ้ยนี่ ยังอยู่บ่ หมูแดงก็อยู่กกหม่ำใหญ่เลย กกม่วงเมี่ยงเท่านี้มีเบิดพี่น้อง ฮังหมูแดง กกม่วงเท่านั้นก็ฮัง เท่ากระทังนี่ บักพริกก็งามเด้อ พริกเนาะ นั่นน่ะ มื้ออื่นถึงมื้อหดได้นี่ จะหดอยู่บ่ ของคุมนั่นน่ะ มีเหี่ยวแท้ บ่ เอาไปหดในนึง โอ้ เจ้านี่ แล้วจะหดเนาะ ช่วยพักก่อน เด็ดเอาไปได้เนี่ย ตัวเป็นดอกมันบ่นี่ มันจะเป็นดอก ใส่ถุงยางไหม ถุงยางก็มีอยู่ ตัวนี้คือเป็นดอกอยู่ใช่ เตะเลย เออ ใบมันกินบ่เป็นบ่นี่ หักเอาแต่ยอดมัน ใบมันก็ดวกกันแซ่บอยู่ กัดดอกก็กินดอกมันนั่นน่ะ ทั้งงัวทั้งควายอยู่พี่น้องเอ้ย ผมเนี่ย เช้ามาหากินเฟืองกินหญ้าเนาะ โอ้ บรรยากาศตอนเช้าๆ อยู่นาพี่น้องเอ้ย ตื่นแล้วก็เมือ เมือแล้วก็มา เพราะว่าเฮาเฮ็ดเวียกเฮ็ดงานสวนมันอยู่พุ้นพี่น้องเอ้ย เที่ยวไปเที่ยวมา เนาะ ทางแม่รุ่นเพิ่นเด็ด เด็ด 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 เมือลวกกิน นี่ อย่าง อยู่ไฮ่อยู่นาเฮาที่แหละ กินผักกินหญ้า โอ้ย แซ่บพี่น้องเอ้ย ตำแจ่ว ตำจุ เกี่ยวมะกอกเข้าไป ผู้หานั่นก็ยังหลายอยู่ เอาเมือพี่น้อง อย่างหนึ่งอย่างหยัง ปันกันกิน เนาะ นี่ เขามีเด้ โอ้ หลายอยู่เด้อนี่ คั่นส้มก็ได้อยู่จักใบนี่ เดี๋ยวคั่นมันจะกิน ฮะ คั่นแล้วบ่มีผู้กิน คั่นบ่มีผู้กินบ่ บ่กินแล้ว ตัวบ่กินเนาะ คั่นแล้วปะไว้หม้อมันก็บ่มีผู้กินแล้ว เอาพี่น้องเอ้ย สองมื้อ สองมื้อ สามมื้อนี่บ่เฮ้ย สามมื้อนี่เนาะ เฮาบ่ได้หาน้องดำเนาะ สามมื้อนี่พี่น้องเนาะ มื้ออื่นน่ะสิได้แล่นไปหาเพิ่นอยู่มื้ออื่น มื้อนี้ไปปั่นมันให้มันได้สี่ลางก่อน มื้ออื่นบัดมีบุญนำบ้านอีกเนาะ มีบุญแจกข้าวพี่น้องเอ้ย ไก่เตะกันบ่ ฉะนั้นทั้งคืนนี่เขาบวกแห้งแล้วอื่น ไก่บืนเอาข้าวมาเกลือไก่พร้อมนะ เตะกะยาแล้วมันกินข้าวมันเตะกัน หดผักบัวผักหยังนะบืน เออ ลมวอยๆ เด้อพี่น้องเอ้ย ต่อสิฮอดนี่แหละนี่ ง่อยเบิดเดือนนี้ก็บุญเดือน 3 เด้อพี่น้องเอ้ย บุญกองข้าวเนาะ ผักบัวนี่มีสองแบบเด้อพี่น้องเอ้ย ผักบัวตัวนั้นน่ะ ผักบัวน้อยเนาะ อันนี้ผักบัวเลยบ่เฮ้ย ผักบัวเลย ผักบัวเลยนี่ใบเขียวงามเลยผักบัวเลยนี่ อ้าว คนทำให้ ฮะ ผักบัวน้อยนี่ก็ใส่จุ๊ใส่แจ่วหอมแซ่บอร่อย เริ่มเป็นหัวเลยนี่ ผักบัว ผักหอม เทียม มันสวนนี่บ่มีแต่ผักสลัดเนาะ ฮะ เฮ้ย ผักสลัดนะ นี่ โอ้ย มันบ่แม่นผักสลัดเด้นี่ ผักสลัดยังดึกแท้นี่ ผักสลัดอันเขาเจ้ากินกับเผือกับหยังอะนะ คือใบบัวนั่นจ้ะ คือใบเขียว พอแล้วบ่เฮ้ยนะ พอแล้วติ เออ งามเลยพี่น้องเอ้ย เออ ใบเพิ่นเนาะ พอดีกินกับแจ่วกับจุ ลวกจ้ำแจ่ว เอ้า มื้อนี้ก็ถ่ายบรรยากาศอยู่ไฮ่อยู่นาเนาะ ให้พ่อแม่พี่น้องเอฟซีได้เบิ่งได้ชมนำกัน ก่อนสิไปเฮ็ดเวียกเฮ็ดงานพี่น้องเอ้ย ข้าวน้ำก็บ่ได้นึ่งอยู่นาพี่น้องเอ้ย เพราะว่าบ่มีถ่านเนาะ ให้ทางแม่ตู้เพิ่นนึ่งอยู่เฮือน ก็เมือเอาเฮือนแล้วก็ไป บางมื้อก็นึ่งอยู่นา เพราะว่าข้าวสารก็เบิดมื้อนี้ บ่ได้สีข้าวสารมา โอ้ เดี๋ยวพรุ่งนี้เห็นฮอดเดือนพุ้นน่ะ โอ้ย เป็นหวัดอยู่พี่น้องเอ้ย กินยาเบิดเท่าไหร่แพงก็ยังบ่เซาอยู่หวัดนี่ ถ้ามันเซาเองบ่ พาพ่อแม่พี่น้องชมสวนมื้อนี้เนาะ มื้อนี้น่ะบ่ได้หดมื้อนี้พี่น้องเอ้ยเนาะ หดยังชุ่มอยู่ หดมื้อซืนนั่นนะ ทางผักหยัง กำหนดเพิ่นมื้ออื่น มื้ออื่นพา มื้ออื่นได้หดเบิด หมากแตง หมากผักหญ้า เอามื้อนี้หดเบิดเลย หมากพริก หมาก ถือว่าหดแล้วก็ เอา สองสามมื้อหดเทื่อนึงพี่น้องเอ้ย เอ้า แดดออกแฮงเลยเด้นี่ เอ้า ถือว่าเกลือไก่ เกลือมาเรียบร้อย เก็บผักเก็บหญ้าเรียบร้อยก็กะเกียมเมือล่ะบัดนี้พี่น้องเอ้ย เมือไปกดมันปั่นมันคือเก่าเนาะ คอยเบิ่งงัวเบิ่งหยังก่อนพี่น้องเอ้ย งัวควายวิด ย่านว่ามาหมุนสวนหมุนหยังเนาะ ไปปั่นอีกมื้อนี้ให้มันได้ 4 ล้านเนาะพี่น้องเอ้ย ก็ถือว่าให้มันแห้งแล้วก็เก็บกู้อีก จั่งก้นอีกเนาะ เพราะว่าเฮาบ่ได้ก้นทุกมื้อทุกมื้อ เฮาก้นทุกมื้อมันก็บ่มีบ่อนตาก อันนั้นมันนะพี่น้องเอ้ย ปีนี้ก็ถือว่าราคามันก็ค่อนข้างจะดีแน่พี่น้องเนาะ ไคกว่าปีกายนี่อยู่ พอได้ใช้ได้จ่ายนำครอบครัวเนาะ หยังนะ โอ้ ลักแตงข่อยบ่เนี่ย อย่าเด้อ อย่าเด้อ โอ้ นั่งพัดปากบอบๆ อยู่เนาะ ไปออกก่อนพี่น้องเอ้ย โอ้ย อึ๊บ เฮ้ย เฮ้ย เอาว่าหุ่งนะเฮ้ย ฮะ นั่นน่ะ เออ เออ งัวเข้าได้มันนี่ มันเข้าอยู่ไสวะ เข้าทางนี้บ่ หุงสุกพี่น้อง นี่มานี่ นี่กี่เดือน ต่อยเอาเบิดสองหมากเลยนี่ นี่ใบกะเพรานี่ ใบกะเพรา เนี่ย โอ้ หอมเด้อใบกะเพรานี่ ผัดใส่หมูใส่ไก่เนาะ อึ๊บ เปิดน้ำเพิ่นก่อน เสียบน้ำ เปิดน้ำอยู่เทิงพี่ พี่น้อง ถูกใช้บ่เห็น อ่ะ ลงมากลางแล้ว ทีนี้ขึ้นเปิดน้ำพี่น้องเอ้ย อึ๊บ นี่ บูเนาะ นี่ ผักเฮาก็ได้เปลี่ยนถุงยางแล้ว มาลวก เด้อ ไปกินข้าวบ่ มาก็น้อยครับ โอ้ย กินข้าวบ่นั่นได้นี่ เฮียน่ะ ป้าเถอะ โอ้ น้องแม่รุ่นอาบน้ำตอนเช้า อุ่นบ่เฮ้ย ไม่หนาวบ่ หนาวอยู่ หนาวค่ะ ไปซะพี่น้องเด้อ ทางบ่าวเผยก็จะได้ขอตัวจบคลิปแล้วพี่น้องเอ้ยเนาะ ประมาณนี้แหละพี่น้องเอ้ย ผิดพลาดประการใด กราบขอโทษขออภัยเอฟซีพี่น้องเบิดสุผู้สุคนเด้อเนาะ ลำลาไปก่อนพี่น้องเอ้ย ขอบบุญขอบคุณเอฟซีพี่น้องเด้อเนาะ ที่เข้ามาติดตามรับชมเป็นกำลังใจทางบ่าวเผยเนาะ แต่ต้นจนจบ กับบ่กดข้ามโฆษณาบ่าวเผยไปพี่น้องเอ้ย ขอใส่ให้พรให้พ่อแม่พี่น้องอยู่ดีมีแฮง ปรารถนาสิ่งใดขอให้ได้สมหวังดังใจปรารถนาเด้อพี่น้องเด้อ ร่ำรวยเงินทองเบิดสุผู้สุคนเนาะ สุขกายสบายใจ เดินทางตลอดปลอดภัย สบายดีเด้อพี่น้องเด้อ สบายดี บาย